GVP 새롭게 업그레이드된 제품입니다. 이게 RPM이 천천히 떨어지네. RPM이 천천히 떨어져요. 속도계가 지금 천천히 떨어져요. 아, 그럼 탄력이 좀 잘 된다는 얘기일까요? 탄력이 좀 나네. 아, 탄력이 잘 된다. 자, 탄력이 잘 되면 연비 도움이 많이 됩니다. 엔진 소리도 좀 부드러운 소리. 아, 엔진 소리가 네. 부드러운 소리가 나요. 아, 전하고 틀리다는 얘기죠? 예. 네. 순정의 차하고는 좀 틀리다고 지금 고객님이 얘기하시는